ารมีเต๋มเรื่องวิริยะขันติหยังเต๋มเปี่ยมแล้ว กลับใจ๋ เปิ้นว่าเปิ้นบ่อยากเป๋นพญาเจ้าเมือง เปิ้นอยากไปบวชละมัน เปิ้นระลึกชาติได้ว่าชาติก่อนเปิ้นเป๋นเจ้าเป๋นนาย แล้วก็ตัดสินความผิดนี่กะ เข้าข้างคนผิด ไปใส่ความคนถูก บ้านเฮาสมัยยัดซองขาวไปหน่อยนะ ยัดซองขาวได้ก็ต๋าจ้างเบี้ยวลางงางไปตัดสินเข้าข้างคนผิดเนี่ย ตกหม้อนรกไป 20,000 ปี๋มัน ออกจากหม้อนรกมา มาเป๋นเจ้าชายเตมียะ ระลึก อันนี้พระองค์เล่าเองว่าบ่ใจ้ระลึกจ๋ำชาติ ถ้าระลึกต้องได้ฌานได้อภิญญา นั้นถึงจะระลึกชาติได้ หรือพระอริยเจ้าตังหลายตี้เกิดโดยบุญของพระอริยเจ้า นั้นแหมอย่าง แต่ถ้าอันนี้จ๋ำ ต๋ายแล้วเกิดมาจ๋ำ จ๋ำว่าตั๋วเก่าได้เข้าข้างคนผิด ได้เป๋นเจ้าเป๋นนาย จี้ผิดจี้ถูกเปิ้น ตกนรกไป ขึ้นมาบ่เป๋นแล้ว บ่เป๋นเจ้าเป๋นนายอย่างเดียวเปิ้นละ ทำเป๋นบ้าใบ้หูหนวกหยังไป บ่ฮู้เรื่องฮู้ราวสักอย่าง เป๋นเออเป๋นอาไปอันนั้น แต่พอเปิ้นจบ เปิ้นฮู้แล้วว่าเปิ้นจบเรื่องขันติ เลิกละ ปอละ พอเลิกเรื่องขันติ อดทนในบ้านเนี่ยมันก็ไปบวชเลย คนตึงเมืองปากั๋นไปบวชหมดวันน่ะ หมู่เจ้า หมู่นาย หมู่อันนี้ตังหลาย แต่พระองค์ก็อุปมา มันอุปมาอุปไมยหรือย้อนอดีตชาติว่า ต๋อนตี้เฮาตถาคตเป๋นพระเตมียะออกบวชนะ คนตึงเมืองไปบวชนะ ก็คืออุบาสกอุบาสิกา คือภิกษุภิกษุณี อุบาสกอุบาสิกา ในสมัยนี้แหละมันน่ะ ตี้เปิ้นตวยกั๋นไปเนาะ ไอ้พวกขี้เหล้าขี้ยา ไอ้พวกตี้ขี้เปอขี้ปาตังหลายเนาะ โอ้ พญาเจ้าเมืองก็ดี เจ้าชายก็ดี เสนาอามาตย์ตังหลาย เขาหนีกั๋นเข้าป่ากั๋นหมด พวกเฮาตังหลายเสวยเมืองกั๋นแล้วโว้ย มันเข้าไปทรัพย์สินสมบัติของเปิ้นก๋องโก้งก๋องโกเลยเนาะ สมบัติของโพธิสัตว์นี่นักหรอ เกิดมาพบบุญของโพธิสัตว์เจ้าเนี่ย ทรัพย์สมบัติก๋องโก้งก๋องโกนั้น หมู่นั้นก็เสวยกั๋น กิ๋นเหล้ากิ๋นยาต๋าย ต๋ายกำเหล้าก็มีนะ ต๋ายยอดต๋ายหยาบมัน มัวเมาในทรัพย์สมบัติ เป่าหกโลกเลยจากนั้น แต่คนตี้ละทิ้งไปแล้ว ไปบำเพ็ญบุญหื้อกับตั๋วเก่า สร้างบารมี สร้างบุญตั๋วเก่า มาในปัจจุบันชาติ พระองค์สรุปชาดกว่า คนตี้หนีโตยพระองค์ไปสร้างบุญสร้างบารมี สร้างเนกขัมมะบารมีครั้งนั้น ก็คือพระอริยเจ้าตี้ส่องหน้าพระองค์สมัยนี้ ตี้ยกตั๋วอย่างสองเรื่องนี้ เรื่องอีกาโพธิสัตว์เจ้าก็ดี อีกาเตวทัตก็ดี หรือมาเรื่อง ยกมาส่วนนึ่งของประวัติพระเตมียะ ศรัทธาตังหลายตังโอปนยิโกนะ นึกย้อนเข้ามาในตั๋วเก่าเฮานะ วัยตี้ฟังธรรมหรือจะมาฟังธรรมะธัมโมเนี่ย มันก็ส่วนมากก็วัยอายุนักๆ บ่ใจ้ละอ่อน ละอ่อนเขาก็ไปฮ่ำไปเฮียนไปเยียะก๋านเยียะงาน เฮาลองขีดเส้นของเก่า เฮาปอแล้วนะ มีก่อ ปอละ เซาะหาเรื่องบุญเรื่องกุศลเข้าหาตั๋วเก่า ก๋านงานก็ทำไป บ่ใจ้ว่าละอย่างหมดปะตงปะเสี้ยง มันใจ้เหมือนโพธิสัตว์เจ้าบารมีบ่เถิงขนาดนั้นเนาะ อันสัมมาอาชีวะก็สัมมาอาชีวะไป ทำไป ทำไป แต่ ตีคู่ขนานไปอะ บุญบารมีก็จะไปละ อย่างช่วงตี้ผ่านมาตั้งแต่ออกพรรษาเถิงยี่เป็งเนี่ย จะมีซองกฐิน ซองผ้าป่า ปี๋หน้าก็มีอีกอะ ศรัทธาก็ โอ้ จะไปปฏิเสธบุญมาเถิงบ้านละ บุญมาจูบ้านละเนาะ จะไปละ เดี๋ยวบุญทุกวันนะ บุญทุกวันอย่างใด ครูบาอาจ๋ารย์เปิ้นมากุมบาตรหน้าบ้าน ใส่ไปศรัทธา ใส่นก ใส่นัก ใส่น้อย ข้าวก้อนเดียว ลาทพราหมณ์จะได้เป๋นตั๋วอรหันตา อย่าไปดูถูกตานของตั๋วเก่า ข้าวจี่ก้อนเดียว นางตาสียังจะเป๋นพระอริยเจ้า เฮาใส่บาตรหน้าบ้านนักเหล่านั้นก่อน จะไปดูถูกตานของตั๋วเก่า วันนี้มีของกิ๋นของหวาน อย่างข้าวอุ่นๆ เรื่องของเฮาตี้เฮา สุมาจะทำกับตี๋นกับมือเฮานี่แหละ ใส่บาตรครูบาอาจ๋ารย์ไป สาธุ บุญกุศลตี้ข้าพเจ้าได้ทำครั้งนี้ ก็ห้ามเรื่องทรัพย์สิน ทรัพย์สินสมบัติทั้งโลก ก็ห้ามกั๋นไป บุญในโลกหน้า ห้ามกั๋นไป เป๋นปาเถอะยังฮอกเขา บุญตี้อธิษฐานก๋ำกับไปเนาะ นี่หลวงพ่อจำเนียร วัดถ้ำเสือ หลวงพ่อนั้นบอกนะ คนไหนทำบุญทำตานหื้อนักๆ หื้ออธิษฐานตั๋วนี้ก๋ำกับไว้นะ หากเกิดมันรวยแล้ว เกิดมาอีกจาติหน้าแล้วมันรวยแล้วมันจะหลงเนาะ เพราะว่าหื้ออธิษฐานกำว่านิพพานะปัจจโย หื้อตั๋วนี้กำกับไว้ ตั๋วนี้คือเรียกว่าอาสวักขยญาณ ตั๋วเนี้ย ญาณอาสวักขยญาณนี่มันจะสม ตะเล็กตะน้อยตะน้อย จะเถิงเป๋นญาณใหญ่ เป๋นมัคคญาณตัดโป๊ก อันนั้น นั้นต๋อนสุดท้าย แต่อาสวักขยญาณตั๋วเนี้ย หื้อสั่งสม เป๋นอาสวักขยญาณตั๋วเล็กตั๋วน้อย ตั๋วเล็กตั๋วน้อย มักเล็กมักน้อยไปอะกะ ตั๋วเนี้ย สั่ง มันจะไปกำกับจิตตั๋วนี้ไว้ มันเป๋นตั๋วเบรกหรอก คนไหนได้ทำบุญหื้อตานนักๆ เกิดจาติใดความว่ายากจ๋นนี่บ่มีกะ แล้วตั๋วนี้มันไปเบรกไว้ล่ะ พอมันมั่งมันมีขึ้นมา มันจะกึ๊ดก้ากิ๋นก้าตาน นึกก้าเสียสละหรอก ถ้าเฮาอธิษฐานตั๋วนี้ไว้นะ แต่ถ้าคนไหนปัจจุบันชาติมีสติปัญญาแก่กล้า ไปนิพพานแล้ว แล้วกั๋นไปละ มันบ่มีจาติเกิดแล้วหรอก แต่ถ้ายังจาติเกิดยังมีอยู่ ถ้าเฮายัง เฮาก็ฮู้ตั๋วเหมือนกั๋นเนาะ เฮายังว่ายข้ามบ่ป๊นเนี่ย ถ้ายังจะเกิดอีกเนี่ย เกิดแล้วมันจะมั่งมีสีสุขนักเกินไป ยศก็นัก ลาภก็นัก เกียรติยศจื้อเสียง มันมีสะป๊ะสะเป๊ด มันจะปะเดปะดังมา อ๋อ เจเจตั๊กมาแล้ว หมดเวลาก็ต้องเจื้อผู้กำกับก่อนเนาะ เออ เอา ก็ขอลาศรัทธาช่วงต้นนี่ก่อนเนาะ ช่วงแรก เจเจว่าช่วงแรก 1 ชั่วโมงนี่ก่อน ต่อไปเฮาก็ปะกั๋นช่วงตี้สอง ครับผมครับ เจเจครับ ขอเชิญร่วมทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ และสืบชะตาประจำปี 2566 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในวันที่ 11 ธันวาคม 2566 พิธีเริ่มตั้งแต่เวลา 9 นาฬิกา 39 นาทีเป็นต้นไป จึงขอเชิญชวนผู้ใจบุญทุกท่านร่วมงานบุญในครั้งนี้โดยพร้อมเพรียงกัน สุโข ปุญญัสสะ อุจจโย พระพุทโธดำรัสปัดทุกข์เข็ญ การสั่งสมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป็นสุขพ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำทันใจ จำนวน 10 ห้อง ณ วัดปากทางเจริญ พระสงฆ์ 29 รูป เวลา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ เวลา 12 นาฬิกา เชิญผู้มาร่วมงานรับประทานอาหารแบบโรงทาน เป็นเสร็จพิธี ต่อจากนั้นไป เวลา 18 นาฬิกา 39 นาที วันจันทร์ที่ 11 เดือนธันวาคม 2566 ขอเชิญร่วมพิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูป ประกอบพิธีจุดเทียนชัยมงคล 108 เล่ม รอบเจดีย์ ปล่อยโคมไฟจำนวน 108 ดวง ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เริ่มเวลา 18 นาฬิกา 39 นาที เป็นต้นไป เสบียงบุญในชาตินี้มีหลายอย่าง เตรียมเดินทางข้างหน้าต้องหาก่อน ยิ่งเดินทางหลายคาบต้องหาบคอน เครื่องกินนอนมากมายสะพายเต็ม เสบียงบุญชาติหน้าไม่กลัวหนัก เพียงรู้จักเก็บออมถนอมเข้ม บุญกิริยาวัตถุลุอิ่มเอม จะปรีเปรมเต็มลำด้วยธรรมา ทั้งทานศีลภาวนานำพาให้ สู่แดนไกลสรวงสวรรค์สุขหรรษา จะล่วงทุกข์ด้วยความเพียรด้วยปัญญา อภิญญาพาพ้นว่ายวนเวียน ใครเสบียงบุญมีมากยามมอดม้วย กุศลช่วยส่งเสริมเพิ่มเสถียร เสบียงน้อยลอยลำดังกำเกวียน ดังแสงเทียน ดวงน้อย คอยนำทาง ช่วงตี้สองมาแถมแล้วเนาะ พักไปสักครู่นึ่ง เจเจได้เปิดสปอต เจเจเป๋นผู้ควบคุมเสียง โบกมือละ อู้ได้ละ ช่วงตี้สองนี้ ก็มากล่าวอนุโมทนาก่อนตี้จะเปิดสายเนาะ วันตี้ 26 ตี้ผ่านมาเนี่ย ตางวัดมนฤๅษีได้จัดกฐินตกค้าง หรือกฐินสมทบไปจังหวัดจังหวาต่างๆ แล้วมีก๋องทุนอย่างตวย แจกไปตังอนามัยพ่อง ตังโฮงเฮียนพ่อง ตังก๋องทุนของหมู่บ้าน เจ้าภาพได้ตั้งเจตนาไว้อย่างนั้น คือท่านนายก อบจ. ท่านพิชัย เลิศพงษ์อดิศร ได้ปาเจ้านาย ได้ปาเพื่อนปาฝูงของเปิ้น ปาลูกน้อง ปาบริวาร บ่ได้งบหลวงหยังนะ งบส่วนตั๋ว งบทำมาค้าขายของเปิ้นนั้นน่ะ งบเกิดจากสติปัญญา เกิดจากความขยันหมั่นเพียรของเปิ้น เกิดจากกำปากไปจวนเพื่อนจวนฝูง เจ้านายลูกน้องมาทำบุญกั๋น 386 หัววัด เปิ้นม่วน ม่วนตี้หันศรัทธาได้มีโอกาสได้ทำนี่เนาะ เข้าแถวกั๋นหยอดสตางค์ป้องแป้ง ป้องแป้ง ป้องแป้งไป มันม่วนอะ แค่ได้ยินเสียง เสียงมากระทบหู อันนี้เปิ้นเรียกว่าหลักอายตนะ ภาพมากระทบต๋า อายตนะภายนอกต้องกระทบอายตนะภายใน เฮาก็บ่เถิงขั้นตี้หันความเกิดดับ แต่ถ้าขึ้นไปหันขั้นบ่ได้หันความเกิดดับ แต่ขั้นหมู่เฮาธรรมดาเนี่ย หันเนี่ย หันตี้เป๋นมงคล หันน้ำตก หันภูเขา หันวิวงามอย่างนั้น บ่เต้าหันมงคลตี้คนได้ทำบุญเนี่ย ตางหูก็ได้ยินเสียงหย่อนใส่บาตร เก้งก้อง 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 ตางต๋าก็หันภาพศรัทธาเตียวกั๋นเป๋นแถว องค์กฐินกั๋นตั้งกั๋นเป๋นแถว กดงองกดแงงกั๋นไปต๋ามป่านะ แต่ภาพอย่างนี้มันเป๋นภาพตี้งาม ภาพบุญเนี่ยนะ ถ้าคนไหนเถิงระดับนี้เปิ้นเรียกว่าระดับบุญ แต่ถ้าคนไหนเถิงอีกระดับนึ่ง เดินไปหยอดไป แกล้ง เสียงกระทบหูดับไป ภาพสตางค์หยอดไป จะตี้ยกตั๋วอย่างมันก่อน เวียดกบกระโดด อันยังบ่ได้เล่า อันนี้ศรัทธาแปะไว้ก่อนเนาะ ตี้กบกระโดดน้ำดังจุ้มเนี่ย มันมีตี้ภาพมากระทบต๋า เสียงมากระทบหู แต่กฐิน 386 วัดเนี่ย นิมนต์ครูบาอาจ๋ารย์เอาไปสมทบกับวัดตั๋วเก่าเนาะ เอาไปเติม เอาเป๋นกฐินของตั๋วเองก็ได้ อะหยังได้ ได้หมดอะ เจ้าภาพเปิ้นเจตนาตี้จะตานอยู่แล้วละ ตกค้างกา สมทบกา ก็ว่ากั๋นไป แกล้งหยอดไปหื้อมันขาดไปเลย หนึ่งสังฆทาน หนึ่งองค์กฐิน หนึ่งผ้ากฐิน หนึ่งวัด หนึ่งหัววัด ดับพึบต่อหน้าต่อต๋าไปเลย ไปอีกใหม่ก็เกิดใหม่อีกแล้ว หยอดไปแกล้ง เสียงกระทบหู ภาพ ผ้ากระทบต๋า ภาพครูบาอาจ๋ารย์ตังหลายตี้ดาองค์กฐิน แต่ละหัววัดกระทบต๋าปุ๊บ ดับไป แกล้ง ไปอีก บางคนตี้เปิ้นชำนาญจริงๆ แค่กระทบสองสามวัดเนี่ย ภาพตี้วัดตี้สามนี่ไปแล้ว บางเนี่ยไปแล้ว ไปวงๆ ไปไหนบ่ฮู้ เปิ้นเอาบ่เถิงเนาะ ไปแล้วมัน ไปเพื่อตั๋วเก่าบ่มีแล้ว มันไปก็เพื่อสงเคราะห์วัดวาอารามตี้เปิ้นบ่ได้ สงเคราะห์แก่หมู่ญาติตังหลาย บุญกฐินเป๋นบุญสังฆทานบุญใหญ่ กฐินทานเป๋นสังฆทาน แผ่ไปยังสรรพสัตว์ตังหลายทุกภพทุกภูมิ ในบทปัตติทานคาถา แม่เจ้า เวลาครูบาอาจ๋ารย์หลังจากทำวัตร เจ้า เซาะเสร็จหมดเรียบร้อยหมดละ จะมีบทสรุปท้ายแล้วว่าบทปัตติทานคาถา หันทะ มะยัง ปัตติทานคาถาโย ภะณามะเส ในบทก๋างๆ หน้อย จะมีสัตว์สี่จ๋ำพวกอยู่ในหั้น สัตว์ตี้เกิดในเถ้าใคร สัตว์ตี้เกิดในไข่ สัตว์ตี้เกิดในครรภ์ สัตว์ตี้เป๋นโอปปาติกะ สัตว์เฮาสี่จ๋ำพวกนี้ จะเวียนว่ายต๋ายเกิดในโลกวัฏสงสาร บ่ใจ้โลกเฮาอย่างเดียวนะ หมื่นโลกธาตุ แสนโกฏจักรวาล อนันตจักรวาล ทุกภพทุกภูมิ ชั้นภูมิหมด เวียนกั๋นอยู่เนี่ย บ่ฮู้จักจบจักสิ้น เก๊าอยู่ไหนบ่ฮู้ ป๋ายอยู่ไหนก็บ่ฮู้ เวียนกั๋นไป ไหลกั๋นไปเรื่อมๆ ตี้เฮาจะหันสองจั้นเน่อ ศรัทธาเน่อ หันจั้นสัตว์เดรัจฉานกับมนุษย์สองจั้น ตี้เวียนว่ายต๋ายเกิด สัตว์ตี้เกิดในเถ้าใครก็ดี อย่างพวกเชื้อต่างๆ เนี่ย เรียกว่าสัตว์ในเถ้าใคร พวกไข่คือเป๋นนก เป๋นสัตว์ปีก ในครรภ์อย่างสัตว์ใหญ่ๆ อย่างคนอย่างเนี้ย เกิดออกมาเป๋นลูกเนี่ย เกิดในครรภ์ โอปปาติกะเนี่ย มีทั้งหมดอยู่ 31 จั้น เฮาจะหันสองจั้น คือมนุษย์กับเดรัจฉาน นอกนั้นบ่หัน เป๋นสัตว์ละเอียด ต้องคนตี้ได้สมาธิหรือพระอริยเจ้าก่อน เปิ้นจะหันนะครับ สัตว์ทั้งหลายเหล่าเนี้ยตี้เวียนว่ายต๋ายเกิดใน 31 จั้น 31 ภูมิเนี่ย อยู่ในก๋ำเนิดทั้งสี่เนี่ย เฮาขอแผ่ไปเนาะ เปลี่ยนกำอย่างน้อย บ่ใจ้เฮาแผ่นะ เฮาอ้างเอาคุณของพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า แผ่ไป ขอหื้อสัตว์ ขอหื้อเถิงสัตว์ตังหลาย ทุกจั้นภูมิ 31 จั้นตี้เวียนว่ายต๋ายเกิด ใจ้ญาติก็ดี บ่ใจ้ญาติก็ดี ปู่ย่าต๋ายาย ป้อแม่ปี้น้อง ฮอดตี้เขาละโลกนี้ไปแล้ว ขอบุญกุศลนี้ไปฮอดไปเถิง หื้อเขาได้มาอนุโมทนา ตี้ตุ๊กข์กะลีลำบากอย่างใดก็หื้อบุญกุศลนี้ไปก้ำไปตุ้มหื้อเขาได้ป๊นจากตุ๊กข์จากยากตังหลาย ถ้าเขาเถิงตี้สุขได้สัมปรภพเบื้องหน้าเนี่ย ก็หื้อความสุขนี้ไปเติมไปแถมเขายิ่งๆ ขึ้นไปแหม เนี่ย บางคนทำบุญกฐินหลายๆ วัดเนี่ย เถิงตานเนี่ยเนาะ เถิงตาน เกิดปีติในตาน เป๋นจิตของมนุษย์ ในสัมปรภพนั้นนะ เป๋นจิตของเตวดา แต่คนไหนมุ่งมั่นเป๋นสมาธิ ได้ขณิกะสมาธิ เตียวก้าวก็ได้ขณิกะสมาธิ ก้าวนึ่ง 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 ก็เป๋นเตวดาจั้นสูงขึ้นไป เถิงกับได้สมาธิก็เป๋นจั้นอินทร์จั้นพรหมขึ้นไป แต่ถ้าว่าได้หันความเกิดดับเนี่ย จะขัดจิตใจ๋ตั๋วเก่าหื้อผ่องใส เกิดดับเถิง 386 ครั้งเนี่ยเนาะ จะยิ่งใหญ่ปานใด เกิดดับครั้งนึ่ง อันว่าอย่างนั้นนะ ยิ่งกว่าสมบัติอินทร์พรหมตังหลายก่อนอีก เพราะสมบัติเหล่านั้นเป๋นสมบัติตี้เกิดและต๋ายมันน่ะ แต่สมบัติตี้ได้หันอนิจจังก็ดี สมบัติตี้หันความเกิดดับนี่ หลวงปู่ครูบาอาจ๋ารย์ตี้ไหนก็ได้ก็จังว่า ต้านว่า เกิดมาทั้งชาติเนี่ย ขอได้เกิดหันความเกิดดับแวบนึ่งในจิตในใจ๋ จะเป๋นเชื้อเลยศรัทธา เป๋นเชื้อตี้ได้ตวยพระพุทธเจ้า มีปัจจัยรองรับเนาะ เป๋นเหตุเป๋นปัจจัยได้รองรับธรรม เพราะว่าองค์แผ่ขายพยานนี่บ่ใจ้ว่าเองนะศรัทธาเนาะ นักอยู่ในคัมภีร์อปทาน ในเถระคาถา เถรีคาถา วิมานวัตถุ เปรตวัตถุเนี่ย ถ้ารวบรวมมาแล้ว ท่านตี้ได้สำเร็จธรรมของพระองค์ ต่อหน้าต่อต๋าพระองค์ก็ดี พระขีณาสพบรรลุธรรมต่อหน้าพระองค์ ถ้าเป๋นตุ๊เจ้าก็ เอหิภิกขุอุปสัมปทา นะ ท่านเหล่าเนี้ยเกยผ่านสภาวะหมู่นี้มาหมดว่าอั้น หันอนิจจัง หันอย่างเนี้ย โวย แผ่ขาย พระองค์แผ่ขายพยานปุ๊บก็ติดเลย พระองค์ก็ปาไปได้เลย เพราะรองรับธรรมะของพระองค์ได้ เนี่ย ตานจาคานุสติ ทำไมถึงพระนิพพานได้ ในบทเอกธรรมบาลี เล่มตี้ 20 หน้า 37 ก็เพราะเอี้ย ตานละขาด ตานละขาด เป๋นอันแบบกัด เอาเหมือนกับมีดโกก โป๊กปุดเลย โป๊กก็ปุดเลย โป๊กก็ปุดเลย มันเป๋นอย่างนั้นน่ะเนาะ อันนี้เฮาจะเถิงระดับใดตานของเฮาเนาะ ก็น่าขออนุโมทนากับคณะศรัทธาตังหลาย ญาติโยมทั้งในหมู่บ้านตวยแหละ โอ้ ตุ๊กข์กั๋นเถิงบ้านเถิงเมือง ตุ๊เจ้าพระเณรบ่หลับบ่นอนกั๋น โอ้ วันค่ำคืนฮุ่ง วันค่ำคืนฮุ่ง จ๋นอ่อนเปลี้ยเพลียแรงกั๋นน่ะ งานมันติด ติด ติด ติดกั๋นเนาะ หลายงาน งานกฐินวัดตั๋วเก่าพ่อง เกียมงานหื้องานวัดใต้วัดเหนือพ่อง มันม่วน อย่างใดก็ม่วนกั๋น ตึงเจ้าภาพตวย เจ้าตี้ตวย ม่วนตึงเจ้าภาพตี้เปิ้นมากิ๋นมาตาน ม่วนกับคณะศรัทธาตังหลายตี้เฮามาอนุโมทนาบุญ อย่างน้อยก็มาจ้วยก๋านจ้วยงาน มีจตุปัจจัยตี้หอมไว้บาท 2 บาทหย่อนไปนะ โอ้ อันม่วนอะ อนุโมทนาบุญกับบุญคณะศรัทธาตังหลายในครั้งนี้เนาะ ต่อไปก็หื้อเจเจเปิดสาย ว่าเฮาอยู่ตวยกั๋นสองคนเนี่ยเนาะ เออ อู้กั๋นมาเป๋นชั่วโมงกว่าๆ ช่วงตี้สองนี้อู้จั่วหัวอย่างน้อยเนาะ เจเจเนาะ แล้วต่อไปจะเปิดสาย เจเจว่าใดพ่องเนาะ เจเจจี้เลขโทรศัพท์ของพ่อเนี่ย เดี๋ยวมากดตั๋วแดงนี่เนาะ 052 010 084 จะหน่วงเวลาไปหน้อยนึ่ง โทรมาอู้มาจ๋ากั๋น วันนี้ได้ฟังเรื่องอีก๋าโพธิสัตว์นึ่ง เรื่องคัดมาหน้อยนึ่งคือเรื่องพระเตมียะ และช่วงตี้สองมาอนุโมทนาบุญกับคณะศรัทธาตังหลาย เรื่องกฐิน 386 วัด เจริญปอน เจ้า กราบนมัสการเจ้าตุ๊ลุง ใผเอ่ย แม่จงดี คนนำบุญเมืองฝาง เจ้า นั่งรถมากับป้อหมอ ก่ำลังจะไปเมืองป๊าว นี่ตั๋วอำเภอป๊าวอยู่ บ้านเกิดกา รถ เจ้า ฟังในรถ เจ้า แล้วว่าอย่างใดพ่องฟังในรถตุ๊ลุง ว่าอย่างใดพ่อง ตุ๊ลุงอู้อย่างมาก็ เออ ม่วนอกม่วนใจ๋ ตรงอย่างกับจงดีได้ทำมา เออ เออ จงดีได้สร้างกุฏิ ได้สร้างน้ำบ่อ ได้สร้างห้องน้ำ ได้ทำตี้นอน ได้ทำเบาะนั่ง โอ้ ได้มาหยอดกฐิน 386 หัววัด ได้มาหยอดกฐิน 36 หัววัด เออ แล้วก็ปาหมู่บริวารมา กัลยาณมิตรมาสามลำรถนี่เนาะ เจ้า เออ แถมวันนึ่งก็ไปวัดห้วยงูในอีก เอ้า เอ้า งูในอีก ไปทำขนมรังผึ้ง ตุ๊ลุงมาจ้าม ได้กิ๋นสักจาน เออ มาจ้าไป เจ้า แล้ววันนี้ไปไหนอีกแล้ว วันนี้มาเมืองป๊าว จะไปแต่งงานหลานสาวเจียงใหม่วันตี้ 1 อ๋อ บุญกฐินหมดแล้วเนอะ กฐินหมดละ ถ้าใผมีก็เป๋นผ้าป่า เป๋นกฐินสอง อ๋อ เซาะไห้ซอยแล้วก็บ่ได้ตอดแล้วเนอะกฐินนะ เจ้า ไห้แค่ตอดแล้วก็บ่ได้ตอดละ เจ้า หน้าก่อน เจ้า อนุโมทนากับแม่จงดีเนอะ เจ้า เออ คือมาออกรายการเนี่ยเนอะ เออ สายเดียวนี่ได้ว่ะ บ่มีกู้แล้ว เฒ่าละกระดองก็เป๋นเซียน คนเฒ่าละไม้เต๊าก็เป๋นเซียน คนนั้นปากก็เมื่อปานเนี้ยกู้ไอ้ตุ๊ลุงว่าไปเซียน เจ้า นี่ก็มาก่อนรู้ เออ เออ จ๋ำอยู่นะ อู้ตั้งแต่ต้นยังจ๋ำอยู่แต่ จ๋ำ จ๋ำ โอ้ ฟังแต่ลูก เจ้า ฟังเพื่อจะโทรแล้ว โอ้ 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 จ๋ำแต่ จ๋ำแต่ อนุโมทนา ตี้ธรรมดาเนี่ย สายตี้นึ่งเลยเนี่ย เจ้า จ๋ำหมด ฟังแล้วก็รู้ โอ้ กราบนมัสการนะครับ กำลังขับรถครับ เออ ขับรถ ขับรถ ป้อหมออินทร์เนาะ เออ เอา ได้เสวยบุญเต๋มตี้แล้ว อันใดก็ได้สร้าง อันใดก็ได้แป๋ง คนโบราณว่ากิ๋นเนี่ย กิ๋นบ่เสี้ยง กิ๋นแหนงตี้บ่ได้ทำเนอะ เออ นี่เฮาได้ทำหมดอ่ะ เออ ฮะ มันไม่หานขนาดแต่วันตี้ไปแป๋งขนมอะนะ เจ้า ซื้อไม้เกี้ยไหนก็บ่มีว่ะ เออ พอไปถึงไม้เกี้ยบ่มีเนอะ โอ้ มีผู้จายคนนึ่งมาบอกผมซื้อมาสองอันในรถ รถฝ่ามือนี่กี่ว่ะ โอ้ เนี่ย เนี่ย บุญจัดสรร บุญจัดสรร เออ เนี่ย อย่างนั้นแหละ คนใดก็ว่า โอ้ แต่มันอย่างมา มา อย่างเฮาได้นัดหมายอยู่ เออ น่ะก็บุญจัดสรรเนี่ย เพราะว่าบุญได้พอดี พอดีเนาะ ได้พอดี พอดี ได้ต่ออะไรวะ เอา เจ้า เอาโยกว่า โอ้ ขวายก็ขวาย เจ้า แล้วก็มีจังไฟอยู่อะ มันจะปูแล้วมาว่า ผมซื้อมาสองอันนั่นแหละ จะของมาหื้ออยู่อะ เต้าอี้ก่อนเนอะ บุญฮักษาเนอะ แม่จงดีกับคุณหมออินทร์เนอะ ไปเนาะ เจ้า กราบนมัสการเจ้า เจ้า บุญก้ำบุญจู บุญฮักษา คุณหมอกับแม่จงดี ผู้นำบุญเมืองฝาง หัวหน้าปฏิบัติธรรม วัดพระบาท วัดบาทอุดม น้ำบ่อซาวา ของหลวงพ่อเจ้าคณะอำเภอฝาง โทรมาอู้มาจ๋ากั๋นเนอะ ศรัทธาเนาะ 052 010 084 เจริญปอน ฮับสาย ไหว้สาเจ้า ใผเอ่ย ฮับสายแล้ว แม่น้อยบ้าน เมืองลำปางเจ้า แม่น้อยโทรติดแบบกั๋น วันปุธก่อนก็โทรติดเนาะแม่น้อยเนาะ เจ้า บ้านหัวฝายเนาะ แม่น้อยต้าโทกเจ้า ต้าโทก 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 ตำบลทุ่งฝาย อำเภอเมืองลำปาง ทุ่งฝายเนาะ ลำปาง แม่น้อยว่าใด เจ้า แม่น้อยขอ วันนี้โทรอัน แม่น้อยขอหรี่วิทยุอย่าน้อย แม่น้อยฟังตางโทรศัพท์เนาะแม่น้อยเนาะ เจ้า ว่าใดเล่าสู่กั๋นฟัง โอ้ เล่าวันนี้ก็เข้าใจ๋ดี แม่ฟังตั้งแต่ต้นมาแล้ว อ๋อ แม่เข้าใจ๋ว่าใด เล่าสู่กั๋นฟังหน่อยลอ เข้าใจ๋ว่าพระท่านว่าไปไหนมันได้นี่ ไปฟังกฐินตี้ไหน ยาท่านว่าอี้ยา เออ เออ สุดเดือนนี่แม่ได้ทอดกี่วัด ไหน สุดเดือนตั้งแต่ออกพรรษามาเถิงยี่เป็ง แม่ได้ทอดกฐินกี่วัด เออ แม่ไปวันนั้น แม่ไปวัดเขต 3 เจ้า เขต 3 สุดท้ายเจ้า เออ แล้วรวมตั้งแต่ต้นมาเถิงวันยี่เป็งเนี่ยได้ทอดกี่วัด ได้ห้าวัดเจ้า ได้ห้าวัดเนาะ เจ้า อนุโมทนากับแม่น้อยเนาะ แม่น้อยเนาะ เจ้า บุญ เป๋นก๋ำลังใจ๋ท่านเนาะ เจ้า บุญก้ำบุญจู บุญฮักษานะ เจ้า 120 วันนั้นแม่เนาะ อายุ 120 วันเนาะ เจ้า เจ้า สมชาติก็ไปเดินดงแล้ว เจ้า สมพรปากเอ้ย ไปขัดเนาะ เจ้า เจ้า อนุโมทนากับแม่น้อย มาจากบ้านท่าโทก ทุ่งฝาย จังหวัดลำปาง สายตี้สองเนาะ สายตี้สาม 052-010-084 โทรมาอู้มาจ๋ากั๋นเนาะ เจริญปอน ฮับสายแล้ว เจ้า ไหว้สาเจ้า ท่านมัน เจ้า สุเมธเจ้า เจ้า แม่หยังเอ่ย แม่เพ็ญ แม่เพ็ญ คนที่ชีวิตต้าจ๊างเด้อ แม่เพ็ญต้าจ๊างนี่เนาะ เจ้า ชัดเจนอยู่เด้อ ฮะ ได้ 14 วัดเด้อ เออ โอ้โห เออ บ่สุดสักกำ เจ้า 14 วัด อ๋อ วัดละแสนเนาะแม่เนาะ วัดละแสน แสนสาหัส แสนสาหัส เออ แล้วแม่ยังบ่เตียว แม่ยังบ่เตียวสุดสายอะ วัดละบาท ละบาท ละบาท อย่าม่วน เออ เออ นี่ก็หมดก็ได้ แต่นั้นไม่ได้เป๋นร้อยป๋ายวัดอยู่ก่ะ อ๋อ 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 ตี้ว่าได้ 14 วัด ตี้ว่ากฐินน่ะ อ๋อ ได้ 14 วัด บ่นั้น บ่ได้มาหยอดบุญสักกำก่ะ อันฝากเปิ้นไปเจ้า อ๋อ ฝากเปิ้นมาเนาะ เป๋นแล้วละ อนุโมทนา แต่ว่าเรารวบรวมแล้วตั้งแต่ออกพรรษาเถิงยี่เป็งได้ 14 วัดเนาะ ได้ 14 วัดเจ้า แล้วจ๋ำทุกวัดว่าตี้เฮาได้ไปกิ๋นไปตาน ได้ไปเกณฑ์ครูบาอาจ๋ารย์เปิ้นน่ะ เจ้า เออ นึกไว้เนาะ เนี่ย เปิ้นเรียกว่าบุญอนุสติ เฮายังได้บุญอีกนะ เฮานึกเถิงบุญตี้เฮาได้ทำนะ เจ้า เจ้า เออ บวกหนึ่ง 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 เจ้า เจ้า เรียกว่าอปรภาคะ อปรภาคะเจตนาบุญ บุญ เจ้า บุญตี้เป๋นเจตนาตี้เฮาทำ เจ้า เออ เปิ้นว่า เออ วัดต้นเพิ่งจะมีก็ไป วัดศรีเตี้ยก็วัดขนาดไปหมดเอกอะ เจ้า เออ ไปเอกอะ เจ้า ต้าจ๊างนี่อยู่เวียงหนองล่องเนาะแม่เนาะ เวียงหนองล่องเจ้า เจ้า เจ้า อนุโมทนากับแม่เพ็ญเนาะ เจ้า ไหว้สาเจ้า สาธุเจ้า บุญก้ำบุญจูบุญฮักษา วางสายเนาะ สายตี้สี่ 052-010-084 ฮับสาย ไหว้สาเจ้า ท่านพระครู ใผเอ่ย ฮะ ใผอะ คนเวียงป่าก๋านนี่กะ ใผละ เนาะ มันว่าไปอย่างนั้นต๋ามมารยาท แม่จ๋า ฟังมา เรือน ฟัง เออ ฟังมาเป๋น 20 ปี๋ แวบก็จ๋ำได้ละ ได้ยินเสียงก็ฮู้จัก เออ ถามเอาเปิงไปจะได้ละเนาะ มันเหลียงตระกูล เออ เออ คนอื่นแบบนี้ฮู้จักเหมือนกั๋น เจ้า เออ เอา แม่จันเรือนใสว่าได้พ่อง มันเป๋นแม่เหลียงใจ๋ปูลูก เนาะ เออ เจ เสียวเข้ามาได้เลย เจ เจ เออ ปี๋นี้ปี๋หนึ่งเมื่อวานได้ไปตานกฐิน โอ้ เกือบแถว 400 วัดแล้ว เออ เกือบ 400 เนาะ เจ้า ปี๋นี้นะ เจ้า 386 บวกไปเต้าใด แม่บวกไปเต้าใด บวกก็ 10 ป๋ายอยู่เนาะ 10 ป๋ายอยู่เนาะ เจ้า โอ้ เออ ไปได้อย่างใดเนี่ย ไปได้อย่างใด 10 ป๋ายเนี่ย โอ้ ก็ไปปากตางเจริญก็ ฮอมไปหมู่นั่นหมดเนาะ เออ เออ แล้วก็ไปลำปาง เออ ไปดอยสะเก็ด เออ โอ้ เปิ้นไปไหนก็ไปหมด ไป ตุ๊ลุงดอยนะ เออ พระครูไป โด โอ้ ม่วน ม่วนสุดปี๋สุดแล้ง ม่วนบุญ โอ้โห ตราบไหนได้ไปเถิงเลยอะ โตยคลื่นสีขาวนี่ไปเต๊อะ ตี้ไหนก็ไป สั่งสมบุญบารมีไว้กับตั๋วเก่า ไป เมื่อมันไปได้เนี่ย 10 ปี๋นี่เถิงแล้วพู้นนะ เออ ไปฟั่งแจ้งตั๋วเก่าได้ อายุมั่นขวัญยืน 120 ก็ไป 120 มีใผมาดูแลแล้ว เออ บุญฮักษาลอ 120 บ่ใจ้ว่าอันนอนเตียงแอบแฮบ 120 ดีดพื้นๆ อยู่แล้ว ไป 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 เออ ไปได้ เอาอยู่ เออ สมพรปากห้ามขัด เอ๊ะ กิ๋นจ๋นต๋ายก็คือกาเทวทัตเนี่ยเนาะ เออ กิ๋นจ๋นต๋ายพอเนาะ เนาะ เออ เสี่ยว เสี่ยว ฮู้จักหนี ฮู้จักอิ่มจักปอ เออ เสี่ยวเปิ้นเตือนแล้วนะ เสี่ยวเปิ้นเตือนแล้วนะ นี่ก็ต๋ายขำปี๋เหมือนกั๋นนะ เออ เสี่ยวเปิ้นเตือนแล้วนะแม่นะ เสี่ยวโพธิสัตว์เปิ้นเตือนนะ บ่เจื้อ เออ เป๋นตั๋วอย่างอย่างดีเลย เออ ตั๋วอย่างอย่างดีเลยอะ พุทธเจ้าเปิ้นเล่าเองนะแม่นะ เออ สาธุเน่อ สาธุครับ จะอิ่มจะปอต๋ายต๊องแตกนะ เออ อย่างปู่พราหมณ์เฒ่าน่ะเนาะ เจ้า อนุโมทนากับแม่จันเรือนใสเน่อ เจ้า เป๋นดีเน่อเจ้า ไหว้สาเจ้า เจ้า แม่จันเรือนใสอยู่บ้านต้ากานนี่ ตุ้งเสี้ยวนี่ ใก้ๆ กั๋นนี่นะ อนุโมทนา 052-010-084 โทรมาอู้มาจ๋ากั๋นเน่อ สาธุ ฮับสายแล้ว นมัสก๋านเจ้า ท่านพระครู ใผเอ่ย สันทรายสังขยอมเจ้า สันทรายสังขยอม จื้อหยังเอ่ย แม่หนูเจ้า ปุดแล้วก็โทรติดอะ แม่น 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 อันแม่หนู เรื่องกฐิน โอ้ วันนั้นอันได้ 145 วัดเจ้า โอ้ แล้วยังบ่ครบอ่ะ อันหยังก็ไปมะแลงอะเจ้า ไปมะแลงวันตี้ 25 เจ้า อ๋อ อ๋อ พอดีเปิ้นมาเมื่อคืนกั๋นตี้ไก๋ๆ นะ เจ้า หรือตี้ใก้ๆ เปิ้นก็วางใจ๋มา มาเจ๊าก่อนเอกอะ มันก็มีลอ โอ้ หนูดีใจ๋นะ ได้ขนาดนี้ ปี๋แล้วยังได้ 30 กว่าวัดเองเจ้า เออ โอ้ นับไปเต๊อะแม่เน่อ วัดนึ่งก็เถิงวัดเลยนะ เฮาจอมแกล้งวัดเปิ้นก็เอาไปเลยลอ เฮาบ่ได้ไปยุ่งไปเกี่ยวหยังนะ เถิงวัดเลย เถิงวัดเลยเอกอะ โอ้โห ดีใจ๋ ดีใจ๋ เออ น่าม่วนเนาะ ม่วน เออ เออ อนุโมทนาบุญต้านตี้จัดเจ้า เจ้า แล้วเอา ตุ๊ลุงนี่เป๋นเจ้าตี้ เปิ้นมีเจ้าภาพมาเนาะ เอา โอ้โห ก็ถือว่าสุดยอดแล้วเจ้า เออ เออ เจ้าตี้ เจ้าตี้ โอ้โห ดีใจ๋ขนาด เนาะ เจ้า เจ้า ดีใจ๋ขนาดเจ้า ตี้ได้ไปเจ้า เจ้า บุญฮักษาเน่อแม่หนูเน่อ เจ้า นมัสก๋านเจ้า สาธุ แม่หนูโทรมาจากสันทรายสังขยอม 052-010-084 โทรมาอู้มาจ๋าเล่าสู่กั๋นฟังเนาะ เจริญปอน ฮับสายแล้ว เจ้า สาธุเจ้า ท่านพระครู โทรมาจากไหนเอ่ย เมืองฝางเจ้า แม่จื้อหยัง แม่จันทร์ศรีเจ้า แม่จันทร์ศรีโทร คราวแรกก็โทรติดแต่ เจ้า แม่จันทร์ศรีโทรมาจากเมืองฝาง แม่เล่าสู่กั๋นฟังพ่องลอว่าใดพ่อง วันตี้ใส่บาตรใน ข้าเจ้าก็ไปลูกท่านเอ๋ย เจ้า มาทีแม่จงดีนะก้า เจ้า ว่าใดลองเล่าสู่กั๋นฟัง แล้วหยอดบุญไป 300 กว่าวัดแล้วแม่ว่าใดพ่อง เจ้า ถ้าจะบ่เถิงก็บ่ฮู้ บ่เถิงก็บ่ฮู้เนาะ ต๋ามบุญเฮาแล้วนะ เอ้า บ่ต้องนับว่าเถิงวัดเลย เถิงวัดเลย แต่บุญใหญ่บุญหลวงเนาะ เจ้า เถิงไหนเถิงไหนก็บ่ฮู้ เออ หยอดไปเรื่อยๆ ส่องหน้าก็หยอดไปเรื่อยๆ บ่ได้นับเนาะแม่เนาะ บ่ได้นับ เจ้า ท่านอาจ๋ารย์ท่านพระครู ตังค์หมดกับแม่ทองสายยังหื้อแหม โอ้ โด แล้วก็หยอดต่อไปแหม โด โอ้ บ่ได้สนใจ๋ว่ากี่บาทกี่แก่นกี่วัดก็บ่ฮู้ เออ ส่องหน้าก็ใส่ ปะส่องหน้าก็ใส่เนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญละ สาธุนะ อันแม่จันทร์ศรีเนาะแม่ เจ้า สาธุ เจ้า สาธุ แม่จันทร์ศรี โทรมาจากเมืองฝาง ถอนแล้วก็โทรติด แล้วก็มาตนนะ มาได้หยอดสตางค์ตวย สายตี้ 7 ฮับสาย เจริญปอน ท่านพระครู ใผเอ่ย บอสฟังอยู่นะเจ้า ว่า ว่า พระเจ้ากฐินวัด ท่านพระครู โอ้ ได้จะ 386 วัด เจ้า ใจ๋ขนาด แล้วใจ๋เลยเนาะแม่เนาะ โอ้ ใจ๋ขนาด ได้สวดอิติปิโส อ่ะ เจ้า ขึ้นไปกับคนมันหลายนะ ขึ้นไปบ่ได้ เจ้า อยู่ลุ่มมันเนี่ย เจ้า อัน บ่ได้กิ๋นข้าวตอนก็ถึงอิ่มบุญขนาดนั้น ตัวนั้นตั้งโต ขนาดนั้นเลยบ่ อิ่มถึงกับแตนข้าวเลยนะเนาะ เจ้า บ่ได้กิ๋นข้าวตอน บ่ได้กิ๋น ไปกิ๋นโรงทานนี่สักตี้อะ โอ้ย ก็เปิ้นเลี้ยงเต็มตี้แล้ว แม่ยังไปอ่ะ บ่ได้ แล้วก็อิ่มได้ว่ะ โอ้ อิ่มบุญเลยกะ บุญได้แล้วก็มันก็ไป ไปหาพระครูตี้วัดนะ ให้งูนะหมอ อ๋อ โด โอ้ ไป เออ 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 มันจะไปแยงไปแหม อ่ะ ทวนจื้อหน่อย แม่ แม่จื้อหยังก่อ แม่บัวผัดกุลาน บ้านต้นสั้น ตำบลแม่สนเจ้า แม่บัวผัดกุลาน ก็ ผมแล้วเอาส้มหื้อกั๋นอยู่แน่ๆ อันลิ้นอันอย่างไปอันอย่างกั๋น เออ เออ ไปบ่ได้ก็ปะซองพ่อง ปะของกิ๋นของหว่าน สลวดของปะของแม่กุลานนี่นะ ไปวัด เอานี่โอนไปหาท่านพระครูอภิวัฒน์ เออ แม่ได้สวดอิติปิโสต๋อนตี้ท่านครูอภิวัฒน์ได้บอกว่าสวดอิติปิโสด้วยกั๋นเนาะ ก็ได้สวดเลยเนาะ วันนี้ เอาวันตี้ 11 เนี่ยบ่ได้ไปเจ้า เจ้าบ่ได้ไปอะ อันเนี้ยสวดสองสามรอบนะ วันตี้ 11 นี่เฮาสวด 108 รอบก่อนนะแม่นะ ปี๋แล้วได้ไปนะ ปี๋แล้วได้ไปสวดตี้วัดเขาวัน เออ วัดเหล่าบุญทาเนาะ เออ เออ แล้วก็ไปนอนตี้วัดพระครูอภิวัฒน์ตวยคืน แล้วก็เมื่อเจ๊าก็ไปใส่บาตรตี้วัดท่านพระครูแหม เจ้า โดยเจรติพันธ์นะจ๊ะ เออ ม่วนบุญเนาะแม่เนาะ นี่ปี๋นี้ได้กิ๋นตัวดี เปิ้นจะไปนอน 10 คืนแล้วก้า โอ้ ขนาดนั้นเลยกะ โอ้ ดีนะกะ ดีนะกะ เจ้าได้ไปบ่ลุกก้า นะ ได้นอนก่อนเนี่ย ลุกนะกะ ไหนมันบ่ลุกปะ อายุ 120 ปะนะ ลุกนะกะ ปะ มาเต๊อะ มาเต๊อะ มันถึง อันอายุ 120 จะถึงได้นะ อ๋อ มันสุขภาพมันบ่หื้อนะกะ เออ สังขารร่างกายบอกว่าอยู่ด้วยกั๋นดีๆ เกิดมาก็อยู่ด้วยกั๋นดีๆ กะฟั่งเป๋นอันตรายต่อกั๋นเต๊อะกะ ไอ้กะ แต่ว่านั่นนะ มันก็หน้ามูเห็นเจ็ด เห็นตาเอี้ยวจะเห็นเนาะ เออ สวดสักกัตตั๋วไว้ บุญก้ำบุญจูบุญฮักษา อยู่ด้วยกั๋นดีๆ เน่อ เกิดมาด้วยกั๋น อยู่ด้วยกั๋นดีๆ กะ ผมขนเล็บฟันหนังเนื้อเอ็นกระดูก อยู่ด้วยกั๋นดีๆ ว่าไง เจ้า เจ้า ขอให้พระครูมีสุขภาพแข็งแรงตลอดไปนะเจ้า สมพรปากแม่อันพัดกุลานเน่อ แม่พัดเน่อ เจ้า สาธุ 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 052 010 084 เจริญปอนฮับสาย ไหว้สาเจ้า ท่านพระครู สายตี้แปด ไผ แม่ อุยอินอยู่เสมิง ฟังอยู่นะเจ้า แม่หยังก่อ แม่อุยอินเจ้า แม่จากเสมิง แม่อุยอิน หนแล้วก็โทรมาติดกำนะ เจ้า แม่อุย ขอโต้ษเจ้า พระครู อย่างขอ ลืมไปแล้วเนี่ย พระครูสุเมธธรรมเสวีเจ้า เมื่อคืน บ่เกยมาเมื่อคืนเนาะ เมื่อคืน แต่ก่อนได้ออก แต่ว่า โอ้ มันทรมานตั๋วเก่าแล้ว เพราะสังขารบ่ไหวก็เลยขออนุญาต ได้ขออนุญาตนั้นท่าน ผอ. ท่านว่าออกก็แม่แลงก็ปอละเนาะ 7 วันไหนมาจะเตื้องเอกอะ เออ ท่านอายุเท่าไหร่เนี่ย 60 ปลาย 02 แม่ อ๋อ แม่อุย 83 แล้วนะ เจ้า อนุโมท รุ่นแม่ตู้ละเนาะแม่เนาะ แม่เหรอฮะ เจ้า แล้วนี่ อันมหาสมชาติมันถึงได้รอแล้วกะ อันหยังก่อ มหาสมชาติ แต่เปิ้นมาถึงได้รอแล้วกะ อ๋อ ยัง ยัง เปิ้นจะกะมาถึงวันตี้ 11 เปิ้นจะเดินธรรมยาตรา เออ เปิ้นจะเดินจากลำปางมา เจ้า ติดต๋าม เดินมาถึง ติดต๋ามเฟซเปิ้นเน่อแม่เน่อ ติด เจ้า ไหว้สาเจ้า อนุโมทนากับแม่อุยอิน อยู่บ้านแม่สาบสำเมิง 052 010 084 ฮับสาย ไหว้สาเจ้าอาจ๋ารย์ ฟังอยู่เน่อ แม่อำไพไม่คือเน่อ เจ้า ฮู้จัก ฟังแวบๆ ก็ฮู้จักแล้ว บอกจื้อเดี๋ยวก็ดี เออ อาจ๋ารย์ เจ้า ตี้เป๋นจ้างมาเข้าถ่านเน่อ อาจ๋ารย์เล่าแล้วนะ ตี้เป๋นจ้างโพธิสัตว์นั่นนะ เออ บ่ใจ้ บ่ใจ้อัน บ่ใจ้จ้างโพธิสัตว์ เป๋นอันอีก๋า อีก๋า อีก๋า เออ อีก๋ากิ๋นจ้าง เออ อีก๋ากิ๋นจ้าง บ่ใจ้จ้างโพธิสัตว์ อีก๋ากิ๋นจ้าง เจ้า เจ้า ฟัง มีคนฟังตวยกั๋นหลายก่อ หลายก่อ มีนี่จะหลาย ยายนวล ปี้โบ้ก่อ มีนี่จะหลายวะ เออ มีจะหลาย เออ แล้วลองเอิ้นกั๋นมาพ่อง ลาวตี้ฟังตวยกั๋นหั้นนะ อ๋อ แน่นอน เอิ้น สาธุเจ้าล่ะ เออ สาธุ แม่ เจ้า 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 สาธุเจ้า ว่าได้ สาธุเจ้า แม่ว่าได้พ่อง เดี๋ยวน้องว่าได้พ่อง ฟังตู้นะเจ้า ฟังเจ้านะเจ้า ได้บ่ ม่วนก็ม่วน ม่วนดี เนาะ ม่วนเนาะ ฟังตุ๊ลูกตุ๊หลานเล่าม่วนเนาะแม่เนาะ เจ้า เออ ว่าไปเลย อันนี้ตุ๊เจ้าเฮานาก็ว่าไปเลย เออ เออ อนุโมทนาเน่อปี้เน่อ เจ้า ไหว้สาเจ้าอาจ๋ารย์ เจ้า อนุโมทนา ปี้โทรมาจาก อันเป๋นปี้สาวตุ๊ลุงเองอะเนาะ เปิ้นโทรมาจากกาดแม่คือ 052 010 084 ฮับสาย ฮับสายแล้ว นมัสการเจ้า อันใผเอ่ย แม่พรว่า แม่อ้อมบัวแดง บ้านอ้อมบัวแดง แม่พรเนาะ เจ้า บ่ได้ยินกั๋นเมิน กู้เตื้อจัดแม่คืน เป๋นแฟนคลับตุ๊ลุงนั่นประจ๋ำ ยังได้ยินอยู่นา เออ อันพระครูนั่นกะ เออ นั่นกะ โทรมาหาต้านพระครูอยู่นี่นะแต่ แม่แพร เอา แม่พรอยู่ข้างก๋ำแปงวัดอัน วัดร่องบัวแดงเนาะ วัดร่องบัวแดงน่ะ ก็คือพระครูวันนั้นเปิ้นก็ไปแล้ว เออ มานะกะ ต้านเป๋นประธานเลยนะ เออ เออ คือหลังจากตี้เริ่มทอดกฐิน เจ้าคณะจังหวัดเปิ้นมาเป๋นประธานเนาะ เจ้า พอดีหลวงพ่อต้านก็อัน พอเป๋นประธานอย่างเรียบร้อย พอภาคหลังเนี่ย ก็หื้อหลวงพ่อวัดร่องบัวแดงนำหื้อศีลหื้อปอนเอกอะ เจ้า เออ ม่วน ม่วน เจ้า วันนั้นเปิ้นน่ะก็ เปิ้นก็มาทอดวัดร่องบัวแดงนี่กะ อ๋อ อันกะ เออ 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 ใจ๋ดีนะ กลับไปวัดเปิ้นสองเตื้อสามเตื้อนั่นน่ะ แล้วนะคะ ตุ๊ลุง ไปพระครู มาเอาวัดร่องบัวแดงเหรอ เอาไป ไปสองเตื้อสามเตื้อก่อน บ่ปะแม่พรนะ ซ้ายมือก่อนเน่อ อันตุ๊ไปหาวัดแม่พรหลายเตื้อนะ เจ้า เออ เออ ซ้ายมือก่อนเน่อ ต้องมาวัดตุ๊พ่องเน่อ เจ้า เจ้า วันนั้นฟังเทศน์ฟังประชาชนว่าค่ำน่ะ เออ 2 วันน่ะ เออ ตุ๊ลุงยอง เออ ตุ๊ลุงยองเปิ้นอยู่ประจ๋ำอยู่แล้วแหละ เออ เออ มาหา เขาเรียกว่าเขามาหา มาหานะ เออ เรียกว่าขยะพวก แล้วตุ๊ลุงอยู่พวก เออ เอาวัดล่างนี่อยู่นะ เออ วัดล่างนี่อยู่ แม่พร เจ้า แม่พรอายุเต้าใดล่ะ 80 ฮะ 80 ปี๋นี้กะ เจ้า เกิดปี๋หยัง มันก่อนนี่แม่นี่เกิด บอกว่าเกิดปี๋ 45 เนาะ ยังไปขึ้นเส้นมาเป๋นเลยเดินไปเหรอ มาเป๋นเดินพฤษภา เออ แล้วเขาเลยตี๋เป๋นเปิ้งแป๊ะอีกอะ เออ สะง่านี่เป๋นเปิ้งแป๊ะกะ เป๋นแป๊ะเนี่ย เดี๋ยวนี้เอาแป๊ะดีกว่า เออ เป๋นแป๊ะก็ดีแล้วเหรอ เออ ว่าอยู่ไปไหนเด้อ เจ้า แม่ปี๋นี้แม่ได้ตอดกฐินกี่วัดอะ ไปได้ไป เข้าหาผู้ชมเอาเนี่ย เออ แล้วฝากเหรอ ฝากเหรอ บ่ได้ไปก็ฝากเหรอ ฝากวัดเราบ่ได้ นี่ก็ไปฝากวัดกับลุงปุ้นวัดเนอะ เออ นั่นก็ บ่ได้ไปก็ฝากไปกับบุญเฮาโด เออ เออ เอาว่า เอ้ย หูยาวนี่ หายาว พระพุทธเจ้า เออ เออ ยาวยาวหน่อยนะ เออ ถ้าจ๋ำแม่พรก็ต้องจ๋ำหูแม่พรหูยาวไว้เนาะ แต่หูมันจะมี กินเสือพายมา เออ ลูกหลานมาเถิงมากำหัวแม่พรมีว่ะ ลูก น้องชื่อลุง ชื่อข้าวมันก็คุยนะแต่แก้วน่ะ เออ มันไม่อยู่หัว มาเถิงนิกๆ นิ่นๆ เลย ถามมันนิกๆ นิ่นๆ น่ะ เออ เออ บุญก้ำบุญจุมแม่พรเน่อ บุญฮักษา บุญฮักษา โทรมาหากั๋นประจ๋ำนะ เจ้า เจ้า เออ กดแต๊ๆ เต๊อะ กดแต๊ๆ เต๊อะ เจ้า บุญฮักษา เจริญปอนเนาะ แม่พรเนาะ อยู่ข้างวัดร่องบัวแดง ไปหลายเตื้อแล้วเนาะ วัดร่องบัวแดง วัดหลวงพ่อเจ้าคณะอำเภอ วันก่อนก็ได้นำครูบาอาจ๋ารย์หื้อปอน 052 010 084 ฮับสาย กราบไหว้สาท่านพระครูเจ้า ใผเอ่ย แม่ศรีกุล จันทุรา บ้านหนองลอง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า ลำปางบ้านเป้าเนาะ เจ้า แม่หยัง บ้านเป้า แม่หยังก็ทวนใหม่ แม่หยังก็ทวนใหม่ ทวนแถมใหม่ แม่ศรีกุล แม่ศรีปูน แม่ศรีปูน บะ ตันธุระ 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 บ้านหยังก่อ ตี้ลำปางเนี่ย บ้านหยังก่อ บ้านหนองล่อง บ้านหนองล่อง แม่มีเรื่องหยังจะเล่ากั๋นฟังพ่อง แม่ก็มีหยัง แม่ก็ได้ตานกฐินไปเก้าวัดแล้วนะเจ้า ปี๋นี้นะ เก้าวัดก่อน เจ้า โอ้ อนุโมทนา เก้าวัดแล้ว ได้ไปกู้วัดหรือเปิ้นฝากเปิ้นไป แม่ฝากไปสามวัด เออ สี่วัดเจ้า ฝากไปสี่วัดแล้วก็ไปกี่วัด เออ แม่ไปสามวัด เออ วัด เออ และห้าวัด อ๋อ แล้วเอาเลขหยังมาลบกั๋นนะแม่ ว่าได้เต้าใดอ่ะ ฮะ เก้าวัดนั้นลบจากห้าวัดเนี่ย ฝากเปิ้นไปกี่วัด แม่ได้ไปห้าวัด ห้าวัดเนาะ ฝากเปิ้นไปสี่ เออ รวมเป๋นเก้าเนาะ เจ้า นึกเถิงได้ว่ามีวัดหยังพ่อง นึกได้ว่า ได้แต่วัดตุ๊ลุงน้อย เอา เล่าเลย เล่าเลย ได้ไปวัดหยังพ่อง วัดพระเต๋น วัดหนองล่องนี่ แล้วก็ตี้ฝากไปนะ ตี้ฝาก ตี้ฝากตวยก่ะ เจ้า วัดแม่ว่าดินชัย เออ วัดแม่กรี เออ แม่หรี่เสียงวิทยุอย่างน้อยนะแม่เนาะ มันจะกวนตังเพศเนาะ แม่หรี่ แม่ฟังตังโทรศัพท์เอาเนาะ แล้วหรี่เสียงฟังตังโทรศัพท์ เอาว่าต่อ ว่าต่อ เออ ทวนใหม่ ทวนใหม่ แม่ได้ไปวัดหยังพ่อง ลองเล่า อันตี้นึกได้อะ ตี้ปอจะนึกได้อะ แม่ไปวัดหนองล่องบ้านนี้เนาะ เล่าไป เล่าไป แล้วก็วัดวันโพธิ์ วัดวันโพธิ์ แล้ววัดหยังอีก แล้วก็วัดศรีไตรภูมิ แล้ววัดหยังอีก ปอก่อน ปอก่อน ก็นี่ตี้ฝากเหรอ ตี้ฝาก แม่ตี้ฝากไปเหรอ เออ แม่ไปได้สามวัด เออ แล้วฝากเหรอ ตี้ฝากอะ นึกได้ ปอจะนึกได้ก่อ ฝากเป็นวัดแม่กอง เออ วัดแม่กอง วัดไร่รัศมีธรรม เออ แล้ววัดจอมทอง โอ้ สาธุ สาธุ แล้วก็วัดแม่ว่าดินชัย เออ เออ วัดพระเต๋น โอ้ โอ้ สาธุ เอา ปอละ ปอละ แม่ละ ปอละ อันนึกแค่นี้ก็เป๋นวัดเดียวก็ยังเป๋นบุญใหญ่บุญหลวงเนาะ แล้ววัดแม่กรีด แม่กรีดนี่เนาะ เจ้า เจ้า บุญฮักษาเนาะแม่เนาะ เจ้า กูจะแม่บ่ได้ไปกั๋นเจ้าเนาะ เออ มา บ่เคยได้เนี่ย มาสักเตื้อก็เหมารถกั๋นมา วันตี้ 11 เนี่ย ผอ.วิทยุคลื่นสีขาวเนี่ย เปิ้นจะจัดบุญใหญ่บุญหลวง สืบจะต๋า ต่ออายุอย่างสะปะ ภาคเจ๊า ภาคแมลงก็สวดอิติปิโส 108 ตวยกั๋นเนี่ยก่ะ แม่จังสวดก็เปิดเจ้าแล้วก็เปิดสวดนะ สวดกำปากหรือดูแบบ หรือฟังเอา ฟังหนังสือตวยเจ้า อ่านตันว่ะ มัน โอ้ กั๋นกะจ๋ำได้พ่อง จ๋ำได้ เออ จ๋ำบ่ได้ก็ข้ามกั๋นนะแม่เนาะ เออ จ๋ำบ่ได้ก็ไปโวกเอาตังหน้าก่ะ เปิ้นเนี่ยนะ ไปโวกเอา ครูบาอาจ๋ารย์เปิ้นท่องได้ 10 กำ เฮาได้สองสามกำก็ดี ไปโวกเอาเป๋นกำ เป๋นกำ มันม่วนลอ เจ้า ม่วน เจ้า เต้าเอี้ยเนาะแม่เนาะ เจ้า ก๋ำลังใจ๋แน่ เจ้า บุญก้ำบุญจูบุญฮักษา แม่ศรีบุญ ตันธุระ โทรมาจากบ้านหนองล่องลำปาง โทรมาอู้มาสาจ๋ากั๋นเน่อ สายตี้ 12 สายสุดท้ายแล้วก็หาเนาะ 052 010 084 เจริญปอน ฮับสายแล้ว ครับ ไหว้สาครับ ท่านพระครูครับ ใผเอ่ย อนุวัฒน์ ศิรัตน์ครับ ป้ออนุวัฒน์ วันนั้นได้ปะกั๋นอยู่ ป้ออนุวัฒน์ ครับผม เออ อนุโมทนา เล่าสู่กั๋นฟังพ่องแล้ว บรรยากาศเป๋นใดพ่อง เออ บรรยากาศอิ่มสุขอิ่มบุญครับ เออ เนี่ย เปิ้นว่าทำบุญด้วยปีติมันม่วนอย่างอี้ลอ ครับ เออ เนี่ยก่ะ เออ ลูกๆ มาเขาก็ โอ้ เดี๋ยวดีใจ๋ ก็ต้อง ธันวา ใหญ่โต ม่วน ได้หยอดบุญเถิงแต่ละวัด แต่ละวัดนี่มันม่วนเนาะป้อเนาะ ครับ จ๋ำเสียงนี่ได้ก็แกล้งเข้าไปในหู เข้าเถิงจิตเถิงใจ๋เลยเหรอ เนี่ย แล้วว่าเสียงบุญเนี่ย เสียงบุญ โอ้ เนี่ย มันเข้าไปเถิงจิตใต้สำนึก ภาษาสมัยว่าจิตใต้สำนึก มันจะประทับไว้ในจิตในใจ๋เหรอ ตั๋วเนี่ยเรียกว่าเป๋นตั๋วอนุสติเนาะป้อเนาะ เอาไว้สา เอาไว้บุญตั๋วเก่าเนี่ยนะ เนี่ยมันเป๋นตี้เปิ้ง เป๋นตี้ระลึก สั่งสมบุญบารมีจาคานุสติตั๋วเนี่ย มันเข้าจะก๋ายเป๋นมัคคายานนะป้อนะ บ่ใจ้ว่าเอาเองเน่อ ในต๋ำราเปิ้นบอกว่าอย่างอั้นนะ ครับ สาธุครับ แม่ครูครับ ผมอยากถามว่า ว่า ถ้าเฮาสวดไอ้ อันนั้นก็ ธรรมจักรกัปปวัตตนสูตรนี่ ทุกๆ วันนี่ เป๋นอย่างพ่องครับ โอ้ ก๋ายเป๋นอนุสติไปเลย ก๋ายเป๋นธรรมานุสติ ยิ่งดี เอากำสอนของพุทธเจ้ามาสาธยายเนี่ย จะเล่าหื้อฟังเนาะ ครับ อันนี้อิติปิโส 108 นี่ก็ทุกๆ วันศีลครับ โอ้ ดีละ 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 อนุโมทนากับป้ออนุวัฒน์เน่อ ครับ สาธุครับ เต้าอี้ก่อนเนาะ จะทวนสายก่อนเน่อ วันนี้โทรกั๋นมา 13 12 สาย สายตี้นึ่งแม่จงดี อันนี้จะไปเมืองป๊าวนะครับ ขี่ อยู่บนรถ บนถนนอยู่ คุณหมออินทร์เป๋นคนขับ ไปสองคน คนบุญสองคน ไปงานลูกหลาน อนุโมทนาบุญกับป้อหมออินทร์ แม่จงดีเน่อ บุญก้ำบุญจูบุญฮักษา เดินทางปลอดภัยทั้งไปทั้งกลับ คิดปรารถนาได้บุญทุกเมื่อทุกประก๋าน ตี้ได้นำบุญคนตังเมืองฝางมา หยอดบุญ 386 หัววัดเนาะ สายตี้สอง แม่น้อย โทรมาจากท่าโทก หัวฝายลำปาง คราวก่อนก็โทรติด แม่จงดีก็โทรติด แม่น้อยก็โทรติด สายตี้สาม แม่เพ็ญต้าจ้าง เวียงหนองล่อง ใก้ๆ กั๋นนี่แหละ สายตี้สี่ แม่จันเดือนสาย แวกมาก็จ๋ำได้แล้ว แต่ถามบ่ได้ ว่าแม่ใผเนี่ย ใผเอ่ย ปลื้มบุญตี้ได้มาทำบุญกับครูบาอาจ๋ารย์ ไปวัดใต้วัดเหนือ ไปตี้ไหนก็ไป สั่งสมบุญไว้กับต๋นกับตั๋ว แม่นเนาะ สายตี้ห้า สันทราย สังขยอม อัน โทรมาอู้มาจ๋ากั๋น สายตี้หก แม่จันศรี โทรมาจากเมืองฝาง คราวก่อนก็โทรติด สายตี้เจ็ด แม่บัวผัดกุหลานเมืองฝาง ไปก็ได้ปะซองเหียเลยนะ ของกิ๋นของว่าฝากมา ไปตี้ไหน เดี๋ยวซองแม่กุหลานมาละ โอ้ อนุโมทนาเนาะ เถิงต๋ามธรรมเนียมโบราณเปิ้นว่าอั้นเนาะ ไปหาครูบาอาจ๋ารย์ มีของติดไม้ติดมือไป ถ้าเปิ้นว่าเป๋นลูกเป๋นหลานไปอะ แอ่วหาคนเฒ่าคนแก่ ป้อแม่ตางฝ่ายชาย ป้อแม่ตางฝ่ายหญิง จะไปหาญาติผู้ใหญ่ อย่าไปมือเปล่า โบราณว่า ต้องมีของติดไม้ติดมือไป เป๋นมังคละ เป๋นมงคลกับเฮา และเป๋นมารยาท เป๋นธรรมเนียมโดยประมาณ ไปหาครูบาอาจ๋ารย์ ไปหาผู้เฒ่าผู้แก่ บ่ใจ้ว่าเปิ้นจะใค่ได้หยัง มันยังบ่ใจ้นะ แต่มันเป๋นสินน้ำใจ๋ เป๋นน้ำใจ๋นะ มันแอ่วหากั๋น กึ๊ดเติงหากั๋น มีของติดไม้ติดมือไปอย่างเนี้ย มันเป๋นภาพตี้ประทับใจ๋อะ ทั้งคนหื้อคนฮับต่างยินดีกั๋นเนี่ย ข้อตี้แปด แม่อุ๊ยอินโทรมาจากสะเมิง แม่สาบสะเมิง ฟังประจ๋ำนะ คราวก่อนก็โทรมาเนาะ สายตี้เก้า ปี้ไพ ปี๋นี้เป๋นเจ้าภาพทอดกฐินวัดม่อนฤๅษี พร้อมคณะตังหลายห้าเจ้าภาพนะ ต่างคนต่างหื้อต๋ากั๋นเองเนาะ บ่ฮับคนใดคนนึ่งเป๋นเจ้าภาพเข้า เป๋นสามัคคีกั๋นห้าเจ้าภาพ จวนศรัทธาตึงบ้านฮ่วมกั๋นเป๋นกฐินสามัคคี อนุโมทนากับปี้น้องตี้ได้บุญกฐิน ทั้งบุญกฐินของตั๋วเก่าโดยบุญกฐิน วัดวาอารามตี้ฝากมา เพราะพอดีวัดป่าแพ่ง วัดตี้ปี้อุปถัมภ์อยู่ อันได้สร้างซุ้มประตู๋วัดแม่คือหลวง วัดป่าแพ่ง ตานวัดป่าตาล วัดม่อนฤๅษี โอ้ หลาย หลายตี้ ปี้ได้ทำบุญใหญ่ปี๋นี้ อนุโมทนาเน่อ พร้อมญาติปี้น้องตังหลาย สายตี้ 10 แม่พร อยู่ใก้ๆ วัดร่องบ่อแดงนะ ยังเล่าว่าต้านพระครู เจ้าคณะอำเภอ เจ้าอาวาสวัดร่องบ่อแดงยังมาฮ่วมบุญกุศล คือหลังจากหลวงพ่อเจ้าคณะจังหวัดปิ๊กไปแล้วก็ หลวงพ่อเจ้าคณะอำเภอสันก๋ำแปงจะได้นำหื้อปอนคณะศรัทธาลูกหลานอยู่เนาะ มีพระผู้หลักผู้ใหญ่มาเป๋นประธานในม่วน สายตี้ 11 แม่ศรีบุญ โทรมาจากลำปาง บ้านหนองล่อง อนุโมทนา วันก่อนก็โทรมาติดแม่ศรีบุญ สายตี้ 12 ป้ออนุวัฒน์ โทรมาจากสันทราย ป้อได้ถามว่า สวดพระธรรมจักรเนี่ยทุกวันดีก่อ แล้วสวดอิติปิโสเหมือนกั๋น ก็ทุกวันนะ ถ้า 108 จบก็วันศีลวันธรรม สวดจะเตื้อนึ่ง แต่สวด ส่วนมากก็อิติปิโสเนี่ยประจ๋ำ แต่ว่าธรรมจักรนี่ประจ๋ำได้ก็ โอ้ ถ้าเฮาได้ดูพระสำนักวัดพระธรรมกายนะ เอาจ๋ำนวนคนคูณกับจ๋ำนวนจบเนี่ย นับกั๋นได้ 4,000 กว่าล้านครั้งมัน ศรัทธาลองนึกเหรอ จะมุ่งมั่นกั๋นขนาดไหนกะ เปิ้นสวดกั๋นตึงเมืองเป๋นมหาชนกั๋นเป๋นล้านล้านคน สวดอันนี้เป๋นอนุสติเหมือนกั๋น ธรรมานุสติเนี่ย เอาธรรมกำสอนของพุทธเจ้ามาสาธยาย ก๋านจะได้บรรลุธรรมเนี่ย มีอยู่ห้าอย่าง เรียกว่าวิมุตตายตนะเน่อป้อเน่อ วิมุตตายตนะมีหยังพ่อง แปลว่าอย่างใด วิมุตติแปลว่าหลุดพ้น อายตนะแปลว่าตี้ต่อ ตี้เกิด ก๋านเข้าเถิง ก็ได้ แปลได้ก็ได้ คือก๋านจะเข้าเถิงธรรมของพุทธเจ้า ก๋านจะบรรลุธรรม คือได้หลุดได้พ้นเนี่ย ต้องทำอย่างใด นึ่ง ฟังธรรม สูงสุดของคนตี้มีสติปัญญาเป๋นเลิศ สร้างบุญสร้างบารมีในโลกวัฏสงสารมาอย่างเยี่ยมยอดเลย ฟังเข้าไปเลย สมัยพุทธเจ้ามีนักมากมายมหาศาลเลย บรรลุธรรมกั๋นเป๋นโกดๆ เลย ว่าบ่ใจ้น้อยๆ นะ ต้านพระอัญญาโกณฑัญญะ ก็บ่ใจ้ว่าเดินจงกรมนั่งสมาธิอย่าง ฟังบ่ดายนะ ฟังพระธรรมจักรได้บรรลุธรรมอะเนาะ อันนี้คนคนเดียวนะ ฟังพระธรรมจักร แต่เตวดาตังหลายตี้สัททะมนุษย์สาเวสุงตี้สาธุกั๋นเป๋นจั้นๆ น่ะ ได้บรรลุธรรมของพุทธเจ้าเพราะกั๋นนี้เป๋นโกดๆ มานะ จ๋นนับบ่ได้ อันนี้สูงสุดคือก๋านฟัง ลดลงมาฟังบ่ได้สำเร็จธรรมของพุทธเจ้า แต่อินทรีย์ยังอ่อน บารมียังน้อย หรือบ่มีพุทธเจ้าเป๋นต๋นเป๋นองค์อยู่ มีแต่กำสอนของพระองค์ตี้ครูบาอาจ๋ารย์เปิ้นได้รจนาไว้ ได้เขียนไว้ ได้สืบทอดกั๋นมาเป๋นรุ่นต่อรุ่นมาจ๋นเถิงพวกเฮาตังหลายนะ ก็เอาธรรมกำสอนของพระองค์เนี่ย คือพระธรรมจักรมาสาธยาย สาธยายก็คือมาสวดน่ะ มาทำความเข้าใจ๋หื้อแจ่มแจ้งเนี่ย ก็สามารถจะเถิงธรรมของพุทธเจ้า ในวิมุตตายตนะกล่าวไว้ชัดเจนเลย ว่าผู้ใดได้สาธยายธรรมของพระองค์ จะได้เถิงธรรมของพระองค์ จะได้บรรลุธรรมของพระองค์ จะได้มรรคผลนิพพานเน่อป้อเน่อ อันนี้ระดับตี้สอง ระดับตี้สาม ฟังก็ยังบ่ได้เตื้อ เอามาสาธยายเข้าใจ๋แล้วก็ยังบ่ได้เตื้อ เออ ตั๋วเองฟังมาแล้วเข้าใจ๋มาแล้ว บ่เข้าใจ๋ บ่แจ่มแจ้ง ก็ทำจ๋นเข้าใจ๋จ๋นแจ่มแจ้งชัดเจน ก็ยังบ่ได้บรรลุธรรมเตื้อ ก็เอาความเข้าใจ๋ตั๋วเองตี้เข้าใจ๋ชัดเจนแจ่มแจ้งมาแสดงธรรมหื้อคนอื่นฟัง อันเนี้ย อานิสงส์จากก๋านเอาธรรมของพระองค์มาแจกมาแจงมาแสดงคนอื่นฟัง อานิสงส์เนี่ยย้อนหื้อกับตั๋วเก่า หื้อได้บรรลุธรรมของพุทธเจ้านะ ข้อตี้สาม ข้อตี้สี่ ฟังธรรมของพุทธเจ้าบ่ได้สำเร็จเตื้อ เอาธรรมของพระองค์มาสาธยายก็ยังบ่ได้เตื้อ เอามาแจกแจงคนอื่นก็ยังบ่ได้เตื้อ มาขบหื้อแตกมันน่ะ คือเอามาตรึกมาตรองอย่างขนาดหนักอะ มันจะเป๋นอย่างใด ธรรมะของพระองค์ พระธรรมจักรเนี่ยมันเป๋นอย่างใดเนี่ย สัมมาทิฏฐิอย่างใด สัมมาสังกัปโปมันเป๋นอย่างใด อริยสัจสี่มันเป๋นอย่างใด อยู่ในธรรมจักรนี่หมดอะ เตวดาเปิ้นเป๋นจั้นเป๋นจั้นตี้มาสาธุ เปิ้นทำบุญอย่างใดได้ไปเกิดเตวดา ทำบุญอย่างใด สร้างกุศลอย่างใด เมตตาภาวนาอย่างใดมา เถิงไปเกิดจั้นอวิหา อัตตปา สุทัสสา สุทัสสี อากนิฏฐา พรหม เป๋นจั้นสุทธาวาส บ่ปิ๊กมาอีกแล้ว เปิ้นเยียะอย่างใด มันอยู่ในธรรมจักรนี่หมด เอามาขบหื้อแตก วิจงวิจารณ์สภาพกู้แง่กู้มุม แต่ก็ได้บรรลุธรรมต๋อนนั้นว่านั้น โดยก๋านตรึกตรองธรรมในพระธรรมจักรนั้น ข้อตี้ห้า นึ่งก็ได้บรรลุธรรมเตื้อ สอง สาธยายก็ยังบ่ได้เตื้อ สาม เอามาแจกมาแจง มาสาธยาย มาเตสน์คนอื่นก็ยังบ่ได้เตื้อ สี่ เอามาตึกมาตอง มาขบหื้อแตก มันก็ยังบ่แตกเตื้อ นั่นนี่เรียกว่าภาวนา เจริญบ่ฮู้จักยั้ง อาศัยขันติ อาศัยวิริยะบารมี อาศัยบารมีมาจ้วย บุญกุศลเนี่ยมาจ้วย บวกเข้าไป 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 ในตี้สุด พระธรรมจักรก็ก๋ายเป๋นมรรคญาณได้นะพ่อเน่อ อานิสงส์มากมายเพียงนี้นะ ใผเป๋นคนบอก พระองค์ตรัสไว้ในวิมุตตายตนะ ปัญจกนิบาตหมวด 5 ว่านั้น คนจะได้บรรลุธรรมของพระองค์ เพราะเอายกตั๋วอย่างว่าเป๋นพระธรรมจักรเองก็แล้วกั๋น ฟังพระธรรมจักรได้บรรลุธรรมก็มี ฟังพระธรรมจักรบ่ได้บรรลุธรรม แต่เอาพระธรรมจักรมาสาธยาย บ่ได้เตื้อ เอาพระธรรมจักรมาแสดง มาแจก มาแจงหื้อคนอื่นฟัง ยังบ่ได้เตื้อ เอามาตรึกมาตรอง ยังบ่ได้เตื้อ ก็มาเจริญสมถะ เอามาเจริญวิปัสสนา เอามาเจริญพระธรรมจักรเป๋นสติปัฏฐานสี่อยู่ในหั้นแล้ว อัปปมาโณ ธัมโม นะพ่อเน่อ ธรรมะของพระพุทธเจ้านับบ่ได้ประมาณบ่ได้ อานิสงส์จะมากมายเพียงใด ก็ขึ้นจื้อว่านับบ่ได้ประมาณบ่ได้นั่นแหละ ก็พอสมควรแก่เวลาเนาะ ท่าน ผอ. คือท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมว่า ไว้ต๋ารายก๋านตังหน้าพ่อง เวลาเฮาเข้ารายก๋าน บ่ควรจะล่วงเลยเวลารายก๋านตังหน้า ออกก่อนสักอย่างโวยอะ อย่างโวยตี้สุดก็คือบ่เลยไป 5 นาทีละ คือก่อน 5 นาทีนี่จะดี รายก๋านต่อไปครูบาอาจ๋ารย์จะได้เปิดสปอตกา จะได้ช่วงเวลาครูบาอาจ๋ารย์เปิ้นได้จั่วหน้าอย่างน้อย เป๋นก๋านดี บ่ได้กิ๋นเวลาช่วงตังหน้า วันนี้ก็ขออนุโมทนาบุญกับคณะศรัทธาตังหลายทุกๆ คนตี้ฮับฟังกั๋น 2 ชั่วโมงเต๋มๆ เริ่มต้นตั้งแต่ได้ยกตั๋วอย่างชาดกของพระพุทธองค์มาสองเรื่อง เรื่องอีก๋าโพธิสัตว์กับอีก๋าเตวทัตมากิ๋นซากจ๊าง นั้นเรื่องคัดมาบางส่วนของพระเตมียะ ตี้ปาคนบวชกั๋นตึงเมือง ต๋อนตี้สองนี่มาก็มาอนุโมทนาบุญกับคณะศรัทธาตังหลายทุกๆ คน ถ้าเป๋นจาวบ้านก็คือขอบคุณนั่นแหละ อนุโมทนาตี้คณะศรัทธาตังหลายได้มากิ๋นมาตานกฐินตกค้าง 386 วัด หลังจากนั้นก็มีคณะศรัทธาตังหลายโทรมา ก็ได้ฮับสายอยู่ 12 สาย ก็สายตี้ 12 นี่ป้ออนุวัฒน์อยู่สันทราย โทรมาถามเรื่องเฮาสวดธรรมจักรจะดีก็ดีปานใด ดีได้เถิงบรรลุธรรมเน่อป้อเน่อ เบื้องต้น ดีในทิฏฐธรรมิกัตถประโยชน์ ประโยชน์ในโลกเนี่ย กึ๊ดตังลาภตังสิ่งของหยังก็จะได้ กึ๊ดตังยศตังความสุขหยังก็ได้ จื้อเสียงกิตติยศจะได้ พระธรรมจักรนี่เป๋นเรื่องยศ เรื่องอำนาจ เรื่องวาสนา คนไหนได้สวดพระธรรมจักรบ่อยๆ จะมียศ มีลาภ มีวาสนา ยิ่งๆ ขึ้นไป โลกหน้า พวกเขาตังหลายก็มีอายุขัยกั๋นหมด บุญกุศลนี่ก็ไปเถิงโลกหน้า เป๋นปาเถยยังห่อเขาเดินทางในโลกวัฏฏะสงสารอย่างปลอดภัย บ่ตุ๊กข์กะลีลำบากในอบายภูมิตังหลาย มีแต่สุคติ โลกมนุษย์ โลกสวรรค์ จั๊นอินทร์ จั๊นพรหม ประโยชน์ตี้สาม ปรมัตถประโยชน์ บุญกุศลใดตี้ได้เกิดจากก๋านฟังธรรมนี่ ในวิมุตตายตนะว่า ถ้าเฮาสั่งสมมาเพียงพอ มรรคญาณจะเกิดมัน เพราะบ่ใจ้ธรรมของเฮาหรอก เฮาอาราธนาธรรมของพระองค์มาอู้มากล่าวมาจ๋า บุญก้ำบุญจูบุญฮักษากั๋นทุกๆ คนในสถานเน่อ สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สทาโสตถีภวันตุเต ก็ขอความสุขสวัสดีตังหลาย จุ่งมีแก่ท่านผู้ฟังทุกคนทุกคนเทอญ